엄마한테 혼나겠는데 이거 어쩌지? 친구들아, 엄마한텐 비밀이야. 알았지? 알았지? 안녕 친구들. 우리 오늘은 세탁기 놀이 같이 해봐요. 와, 여기 귀여운 세탁기들이 하나, 둘, 셋, 넷 개가 있어야 되는데 한 개가 아직 조립이 안 됐네. 자, 이렇게 귀여운 세탁기가 나오는지 우리 같이 한번 만들어봐요. 이렇게 먼저 스티커도 있고 다 만들고 스티커 예쁘게 붙여주는 거. 네. 이렇게 돼서 이거 먼저 떨어졌네. 이게 세탁기 본체. 동그란 통 부품이 될 건가 봐. 여기 톱니도 보이고. 이것도 부품, 톱니. 자, 이건 밑 받침이구나. 자, 이렇게 해서 먼저 톱니를 여기에 끼워주고, 다음 이 통을, 세탁기 통을 여기에 꽂아주고, 이렇게 해서 얘네들이 톱니들이 돌아가네. 다음 뚜껑을 여기 홈이 있으니까 여기 맞춰서 딱 껴주면 벌써 조립은 끝났네. 이거는 보니까 말 세제 같은 거 담는 작은 스푼인 것 같아. 이거 조금 이따 꽂아주고 예쁘게 장식 한번 해볼까요? 눈이 이거를 타는 눈빛이야. 이거 먼저 할걸. 여기 세탁기 계기판인 것 같아. 이 동그란 버튼 부분을 잘 맞춰서 쭉. 어렵지 않아요? 쭉. 눈이 비뚤어졌어. 어쩌지? 눈썹도 붙여주고, 눈썹도 붙여주고, 그다음 여기 입인 것 같은데. 이거는 턱수염. 강력하게 세탁을 해줄 것 같은데? 이건 뭐야? 안 어울리게 꽃장식이야? 이거 운동을 좋아하나봐. 럭비 선수인가? 이렇게 뚜껑에다 하나 붙여줄게. 붙여주고 마지막 꽃 하나까지 붙여서 완성! 자, 귀여운 세탁기 완성! 그런데 이게 웬일? 띵. 이게 뭐야? 이거 뭐야? 젤리? 젤리 괴물이 습격을 하고 말았어. 젤리 괴물들이 자꾸만 나타나는 것 같아. 어디에서 자꾸 나오는 거야 이거? 응? 젤리 괴물들, 너네 왜 나타나니 여기? 부딪혔어. 짠, 짠, 짠. 4가지 색깔의 젤리 괴물이야. 말랑말랑. 미끈미끈 젤리 괴물들. 너 여기 왜 왔어? 어떻게 하라고? 뭐 여기 들어가고 싶다고?
여기는 세탁기야. 너 이거 어떻게 들어가? 여기 들어가면 여기 쑥 들어가잖아? 그러면은 여기서 윙 이렇게 세탁기가 돌아가서 너네 다 빨래가 될 텐데? 응? 뭐라고? 빨래 해달라고? 좋아, 알았어. 그러면 세탁기에 들어가려면 옷이 되어야 될 것 같은데? 너네 젤리 괴물들 변신할 수 있겠어? 응? 변신할 수 있겠어 이거? 어디? 뭘로 변신할 수 있나 한번 볼까? 짠짠짠 짠짠짠. 뭐가 되면 좋을까? 응? 짠짠짠 짠짠짠. 변신했니? 오? 이게 뭐야? 이게 뭐야? 아, 티셔츠구나, 티셔츠. 야, 근데 티셔츠가 이렇게 자꾸 늘어나면 어떡해? 이거 누가 입어? 응? 누구 옷이야, 누구 옷? 짜즈. 오, 더 늘어나기 전에 얼른 집어넣어야겠다. 자, 세탁기 속에 쏙. 빨아달라고 그랬으니까 얼른 집어넣어야지 뭐. 그치? 자, 근데 뚜껑이 닫힐까? 자, 얼른 넣고. 자, 이만큼 넣고. 자, 세탁기야. 세탁기야, 세탁을 부탁해. 젤리 괴물을 부탁해. 윙, 깨끗하게 빨아주길 바래. 자, 두 번째. 오이, 초록색 젤리 괴물. 너는 뭐가 되고 싶어? 이렇게 늘어나게만 해서는 세탁기 속에 들어갈 수 없다고. 초록색은 뭘로 변신할래? 어떤 옷이 되면 좋을까? 짝짝짝짝. 좋았어, 생각났어. 바늘 똑 잘라서 짜잔, 변신. 이게 뭐야? 응? 이게 뭐야? 아, 바지구나. 오, 초록색 바지. 오, 패션 감각 좋은데 왜 자꾸 늘어나니? 얘도 자꾸 늘어나? 안 되겠어. 더 늘어나기 전에 세탁기에 넣어줘야겠어. 자, 뚜껑을 열고 들어가. 이상한 소리 내지 말고 들어가도록 해. 안 들어가니? 들어가야 되는데. 세탁기야, 힘을 좀 내봐. 얘 좀 들어가게 해줘봐. 야, 뚜껑을 덮을 수가 없어. 자, 이렇게 두 번째 됐고. 자, 오, 얘는 뭐야? 내가 제일 좋아하는 보라색인데 붙어서 안 던지려고 그래. 나와봐. 보라색 액체 괴물, 젤리 괴물. 넌 뭐가 되고 싶니? 뭐가 돼서 세탁기 속에 들어갈까? 쭉. 아, 좋은 생각 났어. 자, 너는 이거 뭐게? 그렇지, 양말. 냄새 빨리 빨아야 되겠다. 뚜껑을 열고. 잘 들어가야 돼. 많이 들어가야지 세탁기가 잘 돌아갈 수 있다고. 특히 넌 양말이니까 더 잘 빨아야 된다고. 들어가봐. 야, 됐다. 자, 그렇다면 얼른 돌려주렴. 자, 이번에는 아니야, 잠깐만. 옷부터 변신해야지. 자, 이번에는 맛있어 보이는 색깔인데? 맛있어 보이는 젤리 괴물이야. 너는 뭐가 되고 싶니? 아까 뭐 나왔지? 티셔츠, 바지, 양말. 아, 알았다. 이번에는 그러면 이거 어때? 레이스 치마. 여자애들이 좋아하는 레이스 치마. 레이스 치마가 늘어나고 있어. 허리가 자꾸 커지면 안 되지. 못 입지 그러면. 더 늘어나기 전에 얘도 세탁기 속으로 뿅 덮고 돌려보자고. 잘 돌아가야 될 텐데. 윙. 아직 다 안 넣었다고. 얘는 왜 많이 안 들어가지? 꾹. 치마가 좀 큰 거였나? 야, 뚜껑도 안 닫히잖아. 넣어봐. 쭉. 자, 세탁기 어떻게 돌아갈 수 있겠어? 자, 돌린다. 슝. 자, 빨래가 다 되었습니다. 너희들 거울 봐. 젤리 괴물을
세탁이 잘 안 될 거라고 그랬잖아. 세탁기 모양이 이게 뭐야? 질질질질질 질질질. 아 지저분해. 안 되겠어. 여기서 깨끗하게 치워줄게. 깨끗하게 치우고 우리 진짜 세탁 거품들로 깨끗하게 목욕을 한번 해볼까? 자, 샌들아 나와라 뿅. 나와주세요. 넣어줄 거야. 빨래가 잘 되려면 여기에 가루를 넣어야 되잖아. 한 스푼이 있었지. 도구로 써야지. 한 스푼 듬뿍. 한 숟가락으로 할게. 또 한 스푼 듬뿍. 또 한 스푼 듬뿍. 또 한 스푼 듬뿍. 자, 여러분한테 거품을 잘 보여주기 위해서 여기 거품 색깔을 넣어줄 거예요. 세탁도 예쁘고 깨끗하게 하면 좋잖아. 예쁘게. 어머나. 그 다음 이 뭐였지? 초록색. 야, 이것만 넣어도 빨리 잘 되겠는데? 그치? 와, 미안. 세탁기야, 미안. 여긴 좀 잘 안 나와. 됐고. 자, 마지막. 내 손에 다 묻었어. 오렌지색. 거품 너무 많이 했나? 엄마한테 혼나겠다. 어쩌지? 자, 아! 물을 안 넣었잖아. 물 넣어줄게. 물을 넣어야지 보글보글 빨리가 되겠지. 다 물렀습니다. 엄마야, 나 뭔가 잘못한 것 같지 않니? 얘들아, 엄마야, 나 뭐 잘못했나? 아닌데? 물 넣는 거 맞는데? 오, 거품이 자꾸 나와. 거품이 나와. 어쩌지? 뚜껑도 안 덮었는데. 엄마한테 혼나겠는데 이거 어쩌지? 친구들아, 엄마한테 비밀이야. 알았지? 다음 시간에 다시 만나.